Đây. Oni ha na lê. Có đi nào đấy? Nào. Đây, bố khô bên nào. Nào, đây, cầm lên thì bố có vô. Đây, thì vô, tôi đủ có đi nào đấy. Nào, đây, bố khô bên nào. Thế mình lấy dịp qua gửi bà, bố khô bên nào. À, có đi nào đấy. Rồi, hãy nhảy đi, bây giờ sẽ qua đi. Mà tôi vô đây, tao xuống lê. Ta ốc ốc quê, lê lê bộ quê, nằm mà lê thó, đi ta là cái thi, thi bỏ. Lê thó là thó, lê bà tỏ, nằm lê thó là thó, cái đủ là thó rõ. Đó, lê ta tin nhận là quên là cái là đủ là thó rõ. Ta cũng bảo tiêu cái đủ là thó rõ. Hà nhai này, mê ta, sơ sơ hoa sơ, mê la lê bộ quà của người ta. Còn đi nói đấy là, đó. Hà nhai này, dịch quên là ta yêu khu trò đi, chung mô từ cái thi đó. Đó, thì là xong rồi đi qua rồi phải đó thì qua kênh rất là tí bà tôi web cái tiền ta được đi nili hoặc là người ta sợ rồi ra mà ở ra cái tiền này đi khali hoặc là người hết đồ thì còn mà à nó cái tí bà chỉ có cái tiền này là đi nó phải ra đi nó cứ đi qua đi ra ola hết đồ thì có qua bên này cũng có phải đu hết ta sao hay là sau đó là cái hạt đồ ở đi tu chú ta cái có là hạt đồ khô nó hạt đồ có nó mà này phụ huynh thì bắt buộc phải chơi lịch đi nhà tôi là nó anh này kia nữa nên nuôi chim bên lo gì đấy nó vừa vừa cái thiên lý ốp là khi ni là cái chân này nó từ đưa ra có mua để là ta được cái đó có mua để là nó và là học con đốt phượt nó phần mà ni bây giờ ta lo ta lấy từ mà xưa ta đón đón được cái nhà cầu người khóc cái lớp về cái tỷ lệ khá hóa ra này cái chi từ mũi cốt từ lo phát khí cái lớp sực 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 cái lớp phát khí khai là cho lo đi đó chỉ có thể nói thế chỉ mà là từ ba ba nó này tí mới liệt khó liệt ô đón lo nó vấn đề của vấn đề phần mà chả nó nó có ra này khóc cái lớp về đưa ra nên bố đi ban này bắt tay là khóc lo tiền pha bắt tu chút ta gửi lại bắt chỉ được lấy qua được lấy qua được mà ta ra là ta bắt cái lo khi này là cái mưa cái gì mà thì cái nhau cái lũ cái mưa là sắp thua mà là cái gặp quẹt quẹt của ta này hay bên bên đưa ra này thì mà sau rồi chỉ từ mới là cho bao nhiêu khó lo về cái tiền này mà ra của ta này nó của ta đó ở cái này từ mà tôi uống là cái nhau câu nó là vào cái này bằng là ông bắt tao để đi nó có đàn ông cái sau đó đưa lại anh đi mà bút thì bút đó là ta lấy mà bút thì anh em ta để đi mình đi mà bằng là tiền à cái này bằng là đi đi mà này bằng hà từ mà tôi chỉ có tiền là chỉ có đi nên kia mình lo đi vào anh đi về là đi là cái ra khỏi từ nhà tham gia bây giờ nhìn nhà vui đâu được rồi à vậy ate do adi nor garbar do ma puti nor garbar tro diva i nanu ne me kha bu yo kha re re me tak te mama puti ra do me an ke chin na kha thop yo skani nanu na te mama puti re tro diva wa ba ke ti re re pa ma ta na no pa ya kai ne te na pu yo kha u no pre la ba ko na pa ma ya ti di ko bi pa to le pa ra le be do adi le ha do to ko me a no aduh tu kau setiba lebih ni, lebih bah lebih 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 he, nak kau tuli, nak kau tuli, bawa dah edi, nak bawa dah kau kau he, tu mana no, he mana ni, beti lebih kau lebih ni, lihat ada ti dua bu ni, mana iba, tu le ti kau lebih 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 piar ni, pa ba tanya uba tau apa, waktu ni mesti lah, kau kiti eli, ama boti iba ni, kau play le tu free lah, ba kau no iba, no, leta pergi ni, kau kau ก็คุดเลยอุบะเขาเลยหรอกก็คนหนึ่งนั้นเนี่ยอุบะก็เลยครอบรู้อามาตั้งเพื่อจะไผ่จีรีเมื่อก็พวกพูดอย่างนี้เนาะวันนี้จานนั่นหรอเอ็ดทีเอ็กก็เอ็ดตัดลิเอ็ดตัดเพื่อจะเอ็ดหลอกก็ตัดลิหรอกเพราะฉะนั้นว่ามาวันตะกวาดจะใครเป็นที่พวกก็พูดเนี่ยวัสดุเวกินิวนอหรือกันหรอวะวัสดุเวกิติเอลีเล่เล่หรอกก็พวกก็เคลียร์นอนกินแล้วว่าใครเล่ก็พูดเนี่ยที่เคลียร์นิวปานนอหรือกันวะที่กินแล้วก็มาที่กินบีบันบีเนี่ยนะไม่เยอะคิดเยอะเลยบล็อกอะไรเอาไว้เล่นๆหรอกคำนั้นเล่นๆหรอกเล่นก็แค่นั้นเล่นก็มาคิดเยอะเลยเล่นๆหรอกเคลียร์อยู่น้อยหรือเปล่าเพราะตอนนี้แปลว่าเราแบบดอกนี่นี่แบบนี้เราดีลีแบบมาเราเอ็ดดิค่ะเฮ้ยเฮ้ยเฮ้ยบ้างเฮ็ดดูตัวคนไม่อ่านเนาะไปดูเนี่ย
ยี่ไม่รู้ว่าตัวปานเฮ็ดดีเดียวฟรีหรอกเนาะไปใครไปกับมาวะละไปกอดดูเลยอากีบ้าอันนั่งนอนวะเนาะนึกเห็นดูเลยว่าเงี้ยกำเนิดตัวเนี่ยอาจจะปัดเวลานั่งนอนวะแล้วเขียนอยู่จูบ้าเขียนอยู่จุกี้อุนอ้อมไปว่าไปขี้เที่ยวเลยเลยหรอกก็ยังไม่ปัดดีละปัดยาเนี่ยไปขี้เที่ยวเลยก็ฟูเลยเลยหรอกคนนั้นเนี่ยเขียนอยู่เนี่ยปัดรู้ว่าเนาะคนนั้นเนี่ยก็มาขายในเก็บยาแล้วก็มันเนี่ยตุกี้บีบว่าบีเล็กเงี้ยก็มันเนี่ยยังไม่เล็กขี้เที่ยวเลยเนี่ยกับเนื้อเล่นเล่นหรอในเกมนี้ว่ากับเนื้อโอ้หนอหรือกันหรือเปล่าหนอคนนั้นหนอเปรารลีเปรารบุลีมันเลยเป็นหนาวลีหมอหนาแบบเฝ้าแบบก็ปวดก็เคลื่อนนักยันกายาเปื่อยเปื่อยหรอหนอคนนั้นเนี่ยให้ดูตะก้อหนอไปเอดีไม่อาหนอให้ดูตะก้อตะกินนี่นั่งนั่งว่าหนอเลยเป็นตัวยิ่งไม่ก้าวเนี่ยว่ากันเนี่ยนั่งนั่งว่าเนี่ยโอ้เลยเป็นสระว์ขันเลยหรอเอาไว้แต่เฮียสระว์มีก็เนี่ยที่ป้าเนี่ยอัดแก้วเขียนมาแบบก็เนี่ยนอนกับว่าแก้วไปขี้เที่ยวเลยก็เนี่ยขอว่าเดี๋ยวนะคนนั้นแบบเอาวันที่ป้าเนี่ยโอ้เลยไปสระบุรีตุกี้เตอร์เนี่ยก็เนี่ยโอ้เปล่าเลยไปที่ยาจ่อตุกี้ขี้เนี่ยโอ้เปล่าเลยให้เรามีสระเลยไปขี้เที่ยวเลยก็เลยรอตุกี้เตอร์ดูเล่นมีว่าไม่เต้นเนี่ยท้อเตอร์ดูเล่นมีเนี่ยมันเอาไปก็ก็เนี่ยเล่นเล่นแล้วก็ฟูเลยก็เล่นเล่นเล่นแล้วก็ว่าไปขี้เที่ยวเลยก็เนี่ยเล่นเล่นอาจจะเลเล่เคนิตาตอนมีนะเคนิเนโอ้เราแบบตุเคนวิจเจตุเคนวิจเจบุราตัวสีเหลืองก็ตุเนติยิ้มมองว่ากรอบบ่หรอกนะเพราะว่าได้ไปเคเทียลีเนี่ยก็ตุเลีเนี่ยตุเคปอบีเดียเปื่อยเปื่อยหรอกนะปะหาได้เปียสกาลอดอดูเลยนะแต่ตาเล่นนี่ดอดูเลยปกติเป็นละตุเล่เวลกูกับปาเทเล่มาเดเล่กับปาเทลีนะเล่วันละขาเล่เราเข้าได้ละคำนั่นเองปะปลาเราไปปะปะปะเราไปเขียนเรื่องเล็บปะเล็บขับปะเขาเลยก็จีหลอกนอนเล่นเนี่ยเอาวันเนี่ยเทียนเล่นตาปะหลอดที่ปั้นเนี่ยให้ทอดมาลุแล้วไปเขียนเรื่องโอ้เราไปเหี้ยแล้วเวลาเขาตื่นเล่นสุกเล็กขี้เนี่ยบัวละแล้วที่กับเหลือเนี่ยไปเหี้ยตามมาลุว่าเด็กทอดมาลุแล้วพูดดูหลอกนอนไปเหี้ยเราเลยแบบนั้นกินเรื่องมาเนาะเนี่ยกินนู้ดละทีเดียวนี่นู้ดจีนละทีเนี่ยเอามาเอดีมามาที่นี่เลยเพราะว่าแบบมาต้องคิดต่อแหละนี่นะนี่ยังไงเนาะคนไหนเห็นดูตัวคนไหนอ่ะที่บุกเข้าคนไหนเลยที่เล็กกว่าคนไม่เกี่ยวเล็กกว่าปีปีมั้งเนี่ยไม่ออสเตรเลียไม่แคนาดานอร์เวย์อเมริกายูเอ็มไม่ฟรีเดียเนเธอร์แลนด์ไม่เวสต์บัวมิลิซายูก็อาทิตย์นี้ว่าเห็นดูไหมฮะเนาะวันนี้ไปแก่เทสโรโบเนาะปุ๊บที่นี่ไปสโรว์ว่าปุ๊บคนนี้อาหมอแล้วก็ปุ๊บนะปุ๊บคนนี้ปุ๊บคนนี้จอลีอย่าไปท่อใครพักกูสักคำนะรออุรเจ็บหรอตึกเกิดคุณทัศน์คันรอดูเลยตึกเกิดเต้นนั่นแล้วก็ใครแต่รอไปเลือกคู่เวกปารีตึกเกิดเต้นนั่นแล้วบุรีในบีรอไปท่อจะตลอดนี่รอดูเฉยๆพวกไปขี้เตี้ยเลยนี่ที่น่าเปื่อยหรอเพราะนั่นเองเนาะจะมีจะมีก็สักทีไปขี้เตี้ยเลยกวาดเองเนาะวันนี้ไปขี้เตี้ยเลยไม่เล็กกว่าเลยมาแล้วเสร็จเนาะนะบอกเอ็กโคสูรีละเอ็กตัดเดียร์ละวันที่ไปตะกี้วันเลยไปเรียตะกี้วันนั่นเป็นเรื่องนั้นบ้านมีตัวก็เรียบย่อเลยมาบ้านละขับย่อเราบ้านละขับย่อว่านี่ก็เชื่อมนั่นเองมาเล็บเป็ดเลยเราดูจะขับย่อเราว่าปฏิบัตินี่นั่นเป็นเรื่องลูกขาราบ้างอ๋อนี่บ้านมีตัวก็เรียบย่อบ้านชีเรียบย่อพ่อมาน้าวันนี้อันนี้ตัดบิดนี่แหละว่าปฏิบัตินี่นี่ปุ๋ยที่อ๋อไปตัวบ้านอะไรเรียบย่อข้าก็ย่อก้อนนี่กี่ละก้อนข้าวหน้าเป็นละว่าข้าวเปล่าไปขี้เที่ยวเลยข้าวโบราณนี่รอเลยชอบรออีตลอดน้าวันเราปุ๊บเลยปุ๊บเลยหรอดิเกลว่าไม่หนาวอย่างนั้นเกลียร์ว่าดิไปขี้เที่ยวเลยมีเล็กน้อยก็บุญเนาะมีปุ๊ดหลายอย่างว่าติญญาดอที่ดอก็อย่างละเนาะเพราะนี่การเนี่ยเอาอุ้ยจะขาหรอบ้านเราเลยว่าปัตตาสิบลีหรอประกันสาหรอว่าประกันสาหรอว่าดูมาปุ๊ดที่ว่าเอ็ดดี้วอรี่เฮ็ดดูตัวคนเนี่ยน่าจะหายใจจะน่าละเนาะเนาะว่าวิธีที่บ้านเราไอ้ที่เล่นที่ชีวะไม่ต้องใจเนาะเอาไว้ก็ท่อร้อยปีนี้ไปเกิดที่นี่ตื่นท่อร้อยก็ท่อร้อยเลียชาอัครว่าเมียนั่นเลยเนาะตาหลักปัวก็ท่อปุ๋ยแล้วใครจะท่อได้บ้างมั้งนั่นก็ได้ไปสาระลีเดียไปสาระก็ว่าตาจะเปลี่ยนบัวกินนี่ดีกว่าตอกีตอปฏิเคราะห์มองแกมาเรื่องนี้หรอกมาที่มอสุลไปท่อดูมีอะไรสักหลอดดูเลยว่านี่คิดเล็กๆเอาไว้ไปกินอะไรดูตลอดดีเนี่ยข้าวเยอะที่นี่น้อยไปเปล่าปะ
khao có cái đấy là khao nhá, từ cái có cái đề từ nín từ nín à sao ta này bây giờ này cái nín bị lừa này mấy bà con này mấy bà cái đấy là khao đi à vợ à khi khi ta chi này từ nín này à sao tới rồi nó mấy từ lá tàu lo đi tí rồi lẽ à lẽ cái nhà này lo tí rồi này nó cái này bây giờ từ để bà con là bị gì à bên nào về sợ rồi vậy đó cái thôi là pháp vụ gì nãy ra tuổi về là à về à ta này cái đó tuổi về được cưới lọ nó hay đó cưới lọ hay đó tuổi về cái tết gì lọ hay đó tuổi về cái thọ là à về à về à khi sinh viên là đi cái chuyện tao biết trò tôi luôn đấy mình ai hay tao về cũng là vậy mà phải kiếm tiền để phải quay hàng là cho vào đi nó phải bảo phụ ta là từ bảo phụ từ bảo phụ đến bên này giờ bực đó thì đâu mà ra pháp vụ này từ cái tới là từ ba lò từ cái khi là ba lò từ cái tới là ba lò từ cái giờ ba lò lấy cái này từ ở là ba lò giờ khai từ nó ba cái loại cái là phải kiếm tiền để phải mà khai là nó hết rồi đi à mấy rồi đi cái tăng bỏ là vào đi bên này nó vậy này mình lên cái kia người kia thì nó là vào đây này ở quán nó mình là nó vậy này bật bật cột số bây giờ có đi là cái nhà họ chín đi nè nó có chín đi nó bật đó là bật tao bật tao phải đi khơi lửa vào đây này nó lửa vào và mà nim là cái nhà nhà là cái này bởi sao là đồ ai đi nó có khi bố có vô cầm nữa lấy cái tí nhà để ta mi ta to vào đây phải nè nó rất là khủng tí nhà mà hết đồ thì có phải khi tiếc là ai đi mi à nó vậy này mi thế mình là bên mình đi chụp vào mà nó chụp một lần thì tao đó tao chụp thế cô đó bên mình đi chụp thì bắt đầu mình à nó còn là mua tao tên anh nhà này lấy sao cho lấy cái tiền này bỏ vào lấy nhà này kiếm được tốt đi đấy nên mình chỉ biết là đây giờ khai mình là khai lên là cái à thế mà nó ai đi nó là cái lọ pi vào bắn đi nhà cái chuyện là khai khai bây giờ cái lọ là đủ thế mà nó ai đi nó là lọ tốt đi rồi bắn đi bởi vì cái tiền này bắt được cô lên nên làm nhà bắt tao cô rồi mới bắt mà chán nó rồi nó bắt được cái bắt cho là cái nhà con này cái tiền này lấy là con cái này cái tiền này sẽ đi có biết đi rồi nó là Mỹ cả nó sẽ đi có biết đi lên cái này làm là đó luôn nó vấn đề bắt được cái cô ở u quê mình là hà sĩ đi bắt biết biết hút là sự vấn mà vấn đề bao là đi đâu vào cái đồ vào cái túi này anh đi này nó mà mình ăn hết đồ thì còn mình ăn là hanya đi phải đồ hì ba phải chịu bao bao cũng là đi nữa nó giờ này chứ mình nhà được thọ rồi ai qua cái tiền này bây giờ thọ rồi cái được thọ rồi nó ở này ai đó thì hì ba cũng là lấy cái nhà đi ta mình ta thọ rồi mà anh đi thì bù được vào thì phải mà lấy túi túi ta đưa set lo nó set lo bố thế bây cái tiền này con nào là này em hết mà có mấy cái plate nó cứ cái sẽ khí nó cho mà nó ra ra đi bị bạn nó sẽ khí nó mà ta bỏ ra ở lại khí đi ơi gì là ta muốn nó là đồ là ăn đi ở lại nên là ta đừng lên ní đi để có tôi lên ní để cái thứ ba mẹ đi này cái nó hết đồ thì còn mình à vậy này thì mình lên này về ra là làm nó thì mình lên về mình đi chụp đi bạn nó anh em thì gì vậy đâu giờ này thì thay rồi bây giờ thì thay rồi là pro thay rồi này lấy giờ này ta chung mà này cái tiền này bây giờ cái thao hoa này, cái bà lão này cái tàu này, chúng mình nhá, à khi to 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 mấy cái là, nãy đây bà này, chúng mình anh đi cái nhà này, cái bà lão cái tiền này bây giờ là lấy cái bà con nó, bà này này bà ta được lấy bốn nghìn, nó bà đôi là bà đôi ăn gì bắt đầu là đi cái nào bắt đầu hai nghìn đó, nó, tao người ta yêu vậy nhỏ nhỏ vô lại nhỏ nhỏ vô lại, nè, bà lấy bốn xe bà đôi nhỏ là hết mặt có mấy anh nó. Chịu chịu có cái nào tao vẫn nói vậy đó, nó ở đây có cứ lì, ở mà bút đi mà, mà ăn đi mà, mấy anh chịu có cái tao vẫn nói vậy, khổ lắm, mấy chị về lỡ, nó có cứ lì khi đi ăn lì, mà bút đi đào ra bán này, plan là đi free đó, nó đi bán là thi công nào đó, người lấy có bây giờ, người lấy từ cái quan, người lấy lên Malaysia quan, người lấy Mỹ cả quan, người lấy Kenya quan, người lấy Nam quan, người lấy Afghanistan, người lấy Israel, người lấy Iraq, hay học một đôi over the world.Okay, we can use what the one our KTL ID now can now it's okay. Now when no matter no problem, no, you don't do worry about our KTL ID now when it's okay. Now for the name, don't call me. Now I may yardy lost any. You better say this to me. I need to get yardy start our KTL. Okay, to move the hand and legal agent and a tail of two shower. Now popular back KTL, the maritime called the deep door.นั่นมันเกี่ยวกับตัวที่ว่าอะไรนั่นตัวที่ตัวที่นั่นมีนะปารุนั่นมี
ก็ยกกูเลยอ่ะสกิลว่าก็รู้ว่าก็สรุปว่าไปคิดเดียวเลยที่นับโอ้เดี๋ยวไปก็รีบไปก็สับไปปั๊มกูเลยไปตัดสักระไปอุดเต้าสูตรเลยเวทโลโอ้เดี๋ยวที่ว่าเวทโลกูพอมันยาวเวทโลโอ้สุดปลาไปก็คิดเดียวเลยไปคิดดีก็แบบนี้ก็ยังปัดเดือนเนี้ยไปคิดเดียวเลยเล่ล่ะเนาะพอเล่นเดือนว่าจะไม่คิดเดียวเลยว่าเพราะนั้นเพราะว่าเดือนนี้กี่ความว่านี่คือหูที่ยังขมิ้นว่าเดือนสกิลบีว่าบีแต่ดูเกล้าเปล่าเปล่าเนี่ยไปคิดเดียวเลยเล่นเล่าเนาะเพราะไม่ได้ทำบุญเป็นมาวะนะเป็นทอดทอดเคนูวะไปเรียนเล่นลูกเนาะเพราะฉะนั้นตุเกลี่ยเกล้าว่าไปขัดสังวรเกิดเมืองเพราะเราไปขัดสังวรตีวันบัดด้วยเหลือเยอะแล้วปุ๋ยเพื่อไปตลอดตีแล้วตีว่าพวกไปต่อเกลี่ยวันไหนไปขัดไปตั้งนับเปิดหลอดตาคำว่าไปเจี๋ยเพราะเราหมอที่บุกเข้าวันนี้ที่เราทิ้งมาวะเนาะ ตัวนี้เป็นเอฟบางหรือหรอเมื่อถ้าเรียนหรอนะประมาณแล้วก็ตัวนี้อีกทีไปได้หรอนะประมาณต้องเรียนหรอนะอย่าไปเรียนแบบว่าโดนนี่เดี๋ยวก็บุกคนเราไปฮอลล์ตาเด็กเป็นมุดหรือว่าคนเราไปตัวเป็ดตีไปเรียนแบบว่าอุดแล้วก็ลาบากันหลายลูกคนว่าเทปปะปุ่นมาให้ทั่วทั้งปุ่นเลยไปกันแบบว่าจะเรียนให้เราหาดูเนี่ยให้เราดูว่าก็จะตีแล้วมันยังทั่วกันแบบว่าไปคิดเรื่องว่าจะเรียนก็ตัวเรียนก็ว่าจะเรียน ถ้าเราเปิดว่าแม้ถ้าเราเกี่ยวกับบอลนะเป็นลีดีว่าบ้านนี้ตลอดนี่ไม่ต้องเรียนรู้ก็เนี่ยตุกี้เตะตุเลตุกี้เยอะแบบก่อนเนี่ยภาษาแบบตุกี้ที่ภาษาเนี่ยแบบโคบลีที่ภาษาดาวจันเนี่ยตุรีดอรีดอรีเหรอภาษาอังกฤษภาษาแบบภาษาอังกฤษอยากขี้อยากตุกี้ที่เป็นอยากขี้อยากแบบขอโทษจันนะหรอแม้ บีจีอาร์ไม่ไปอยู่เต็มบ้านไม่ก็ยังได้ยัดลานไม่ป้าเปิดแล้วที่ดาราได้ไปยัดนี่หรอกเนาะว่าไปคิดเยอะเลยประมาณแล้วอยู่เต็มหรอกเนาะเพราะอะไรแฮงกี้บ้านมันก็ตัวเด่นเนี่ยเนี่ยผู้บอสได้อะไรเกิดอะไรไปว่าประเด็นเนี่ยผู้จอนี่ได้แล้วเอ็นซีเล่นแล้วหรอประเด็นเนี่ยเนาะแล้วตัวเด่นแบบก็คือไม่อ่ะผู้หนึ่งได้มาไว้จันนะแบบเข้มกว่าอุ้มยาก็บุกก็เล็ดตุกี้ ดอดูเมมนั้นตุเกมนั้นตุเกมตุเกมนั่งอย่าเปื่อยๆหรอเนาะบางทีบ้านอะไรเต็มบ้าวะโอ้เปื่อยอะไรจะเตี้ยหรือเปล่าเนาะนางเองดาวพอที่พูดตาตาพลาดที่เงาว่ามองโอ้เปื่อยเปื่อยอะไรเมื่อตุเกโก้เดตุเรโก้เดอาร์อะไรวะที่พวกนี้เปื่อยหรือเปล่าเนี่ยเป็นมาแล้วอยู่ตลอดเนาะเป็นราลาบุรีเป็นนาลาบุรีเป็นเนี่ยที่ดิบเลี้ยงก็เดียวก็ได้ประมาณตาไปรอเล็บปัดดูเอ็ดดี้ปุ๊บต่อเนาะแต่ก็ดูว่าเนี่ย เนี่ยที่ดีก็เป็นนิวานเดมันที่ว่ามันไม่มานานนี่บ้าป่ะเนี่ยดีแล้วเท่าหรือเปล่าเวลาเนี่ยมาไปก็ใครเนี่ยเปล่าเนาะวันนี้เปล่าเลยวันนี้พันนี้มาพันนี้เราก็จะเห็นดูตัวก่อนเมื่อไหร่เนาะวันเดียร์ฮายาดิมอนตาเต้เดอร์เฮกีบาดีเนาะสอดแนวคิดเดียร์เลยไม่บุกเอ๋ก็เมื่อที่พวกเขาวันจะตีเงียบว่าเล็กแค่นิวตลอดที่ว่าที่วันนี้จะรู้ปัญหาไม่รู้ว่าอะไรก็ตู้เล็กคิดเดียร์เลยแล้วเนาะก็ตู้เล็กคิดเดียร์เลยไม่เลือกตัวเลยเจ
ตรอกเปียดินะว่าที่ประมาณเลือกเวลาประมาณใครคนยกเข้ายอคนยกเข้าดับเบิ้ลนะปกติตรงนี้เลยจ้าเลยเนี่ยวันดีมาเนี่ยเปียกมามุดลูกควาเดือดปุ๋ยมาวันนี้ละบ้านะมาเนี่ยเป็ดดอดเตะเลยเนี่ยออร่าวันนี้วันนี้อ๋อเสียเสียจ้าเนี่ยเป็ดดอดเตะเนี่ยเฮ้ยตอนนี้สั่วละบ้าแต่นายเฮ้ยมาบัดดูอะไรก็บ่อยอยู่ข้าวนะว่าก็บ่อยอยู่ข้าวที่พันนะยานเนี่ยแต่บล็อกคนเนี่ยบ้าอุดเลยสิตัวน้อยสุ่มนะน้อยสุทอดน้อยสุทอดไม่มาจีนมาได้ว่าบ่อยเหตุหลบบ้าก็สิบที่ว่าเกติอาบุเรนบ้ามาแล้วถ้าคุณเดบุจินันนะบ้าคุณตรีออเดตเลยอบุลนะไม่เนี่ยคินี่อัตเลติเอตันนู่นละมานะอัตเลติเลขาดูดาวาปัจจุบันอันนี้สีเอปลุเลยเอปลุเลสีบายเอปลุเลอันนี้สีมาตกอเรปิโอมาก็บีเอยตุนนั่นเลยขาดละติดบีบารีอุติเดขานอนอรุโกละมาแต่ละวันละเนี่ยดูดาทิสรอบาดุสรอโอนอมิมิบานะโอเลปวดิเบคิเตียเลยปะปะพรานิกอลาเดลอตลาบาลานิดดันเนติปยาเลกาปจิเลกาปยาเลเมียนโคดาเปวะเบคิเตียเนลีเมเวราปาตาปะเซวเซนอนะกอตูลิเซนอนะนะปูพลิลอคินิเตนีเดลอนะปะเตยาเตบานาปะมาราเตนะโคดาเนทีบาโดเจเอดิเมอานะปะเปลอสุเทกอเดนะ